我哋呢个咧系一个新嘅信仰嘅系列嚟嘅，叫做咧信仰睇真啲。其实咧我哋想咧去了解我哋自己信仰人生啦。咁啊今日咧我哋有一个好好嘅嘉宾吓，专系呢方面啊有研究嘅。咁啊张国栋博士吓。各位听众你哋好，咁我系张国栋博士。我介绍一下自己啦，我系喺香港过嚟美国读书读博士，跟住后来咧就喺 Ohio 嗰度有份工作，咁喺间天主教大学里边教书。我教嘅内容咧多数都系同宗教信仰有关啦，伦理学有关啦，我自己都有研究宗教哲学，好多时就喺信仰同埋社会文化之间嗰个边缘或者交界咧，里边咧就有好多嘅反省，同埋做好多对话。系啊，做好多对话，即系又帮下信徒了解下非信徒嘅睇法，或者有时调翻转啊，非信徒点样睇基督教咁样啊。咁所以咧，我哋呢啲节目咧，我哋每一次咧就会拣一个同信仰同生活有关嘅题目。然之后环绕个题目咧做啲讨论咁啊，系啊，咁啊今次咧我哋就拣咗一个嘅 topic 咧，道德相对主义。拣呢个题目嘅原因咧，就系因为我好多时见到教会里边传道人啊，或者一啲基督教机构嘅负责人咧，就经常就批评，就话呢个世界好多人咧道德相对，道德沦亡。基督徒咧就唔同啦，基督徒咧就有好绝对嘅标准，所以咧呢样要反对，嗰样要坚持等等。咁我当然我唔系话唔赞成呢啲啦，咁但个问题就系、是。基督徒怎样看其他人呢？怎样看他们的道德的水平或者生活，还有是不是个个都犯了这个叫做道德相对主义的错呢？样甚至很多时候我发现呢，就是我们基督教里面讲的道德相对主义，即是批评人家犯的道德相对主义，其实是有点误解的。我都可以讲一点，就是教会呢很多时候我们的论述呢、有时过分简单，即是斩断了有很多东西没有解释或者解释不到，是不是、咁所以呢个 topic 咧都系好紧要嘅，啊，即系我哋再深思一下，到底咩叫相对主义，系咪？咁虽然头先就讲到系好似好宏大咁，但系相对主义嘅问题可以亦都同我哋嘅生活息息相关。大家例如你结咗婚，跟住啲婆媳关系，咁两代之间亦都有好多嘅唔同嘅睇法，嗰啲睇法咪就系伦理上嘅分歧咯。咁系咪可以用相对主义去理解呢？其实呢啲反而更加贴身啊！虽然我一阵讲咧，系可能主要系针对一个比较宏观啲嘅问题去处理，但其实都好切身嘅吓。系啊，系啊，即系点样教养儿女都系噶吓。系啊，特别唔同文化或者唔同年代，系啊，有唔同嘅做法。系啊，特别我哋美国吓、面对住我哋华人嘅下一代咁样吓，佢哋系美国化咗噶啦咁样吓，我成日两代之间咧，家长仔女嗰个相对嘅价值啊，都有好多冲突。系啊，或者例如子女去到三十几岁，佢觉得唔想结婚。系啊，系啊，家长就俾压力佢。但系上一辈嗰啲又搞错啊，你做乜唔谂呢个问题啊？系啊，系啊，点算啊？系咁呢个咪就系两代之间嘅道德嘅分歧啦。系咯、啊，有好多就制成好多嘅张力啦。咁喺我哋今日教会里边，好多时大家喺讲台或者喺啲讲座里边听到嘅道德相对主义，话佢哋点样唔啱，点样错咧？即系好得罪讲句咧，嗰啲嘅理解咧，其实好多时系错误嘅。咁啊 ，Master， 你不如讲下你，例如你平时听开讲座或者书籍啊，又好，佢哋提到嘅道德相对主义，就话呢个世界好相对。咁呢个教会咧，成日听到嘅，或者好多平信徒会接触到嘅讲法，就系话咧出边嘅世界啦，特别后现代添，就话冇 absolute truth 嘛，咁啊就会指责即系个嘅世俗嘅社会啊，佢哋话咧系冇绝对真理嘅咁样。咁其实呢句说话咧就已经系一个绝对嘅真理啦，咁啊即系自相矛盾啦。咁但系就话哦，我哋咧信圣经嘅，我哋咧就系好绝对嘅，啊，我哋咧唔会摆呢套嘅咁。系啊，即系呢个就系我哋经常喺教会圈子里面听到嘅有关道德相对主义嘅讲法。咁用一个最简单嘅例子咧，就系话社会里边有啲嘅非信徒或者好多时俾人叫做左派嗰啲吓，就咩都要宽容。堕胎有宽容，吸大麻有宽容，乜都宽容。但唯独是咧，有基督徒出嚟讲句说话，就话咁样系错嘅，咁就唔宽容你基督徒。教会人士咧就话，咁咪真系反映出你哋系虚伪咯，吓，系自相矛盾咯。即系大讲宽容，但系就唔容许我哋有另外一种声音，咁就唔系真宽容啦。系咁呢种咧系好流行嘅，对于道德相对主义嘅批判系流行于教会里边。严格嚟讲咧，嗰个就叫做即系认为咧道德相对主义系犯咗一个叫自我指涉嘅矛盾，或者自我指涉嘅问题 （self-referential problem）。
咁頭先已經舉咗例子啦，所以大家唔需要俾個名字嚇親啊。咁就但係咧好可惜嘅咧，其實呢個就係一個對道德相對主義嘅誤解咯。即係如果你正式啲喺哲學界裏邊揾下道德相對主義嘅書，你會發覺咧裏邊唔係咁樣講噶。咁呢個我都唔係好明點解會喺教會裏邊咁流行，即係包括美國一個非常著名嘅護教學家 William Lane Craig。佢都係將道德相對主義理解為頭先嗰種話，認為係有自我指涉問題嘅。係。咁但係就算你去到網上邊揾嗰個 Stanford Encyclopedia of Philosophy 一個好流行嘅哲學嘅百科字典咁樣，嗰度有一個條目係講 moral relativism，裏邊所講嘅根本都已經冇咗呢個問題。是讲一些可能大家未听过的理论。其实我们应该怎样去深入一点，不要那么肤浅去了解这件事呢？其实有兴趣的朋友呢，可以就去刚才我提到的 Stanford Encyclopedia of Philosophy 里面讲 Moral Relativism 那段，那一条目，然后呢里面有一节是讲一个叫做 Meta Ethical Moral Relativism MMR， 那里大概的意思呢，就是说道德判断的真或者假，又或者他们的理据呢，就不是绝对亦都唔係普遍，而係相對於某一個群體嘅人傳統啦、信念啦同埋生活實踐。咁大家要留意啦，即係如果道德相對主義係按照咁樣嚟定義嘅話咧，其實我作為我所屬嘅社會裏邊嘅一份子，我去批評你咁樣做係唔啱，係完全冇問題嘅喎。按照呢個嚴格嘅定義，就唔係嗰個好流行又被人曲解的個定義，就是任何東西都相對，所以我連我現在告訴你你這樣做不對都是錯，就沒有了這個問題了。那是不是這個意思呢？就是譬如上一代這樣就說二十幾、三十歲了都是時候適婚年齡，然後建立家庭生仔啊，新一代呢很多時候都不是這樣想的。 Exactly 就是這個意思，真是因為父母他們來自那個文化背景很不相同，咁佢哋認為人生係應該咁樣過，即係 generational differences 嚟嘅呢個。係啊係啊，佢認為人生應該咁樣過，咁呢個就係一個倫理道德嘅判斷啦。咁但係你唔係來自嗰個嘅文化背景，已經係新一代啦。咁你覺得人生唔應該咁過，咁你就有一個唔相同嘅倫理道德判斷。然之後呢個分歧，其實用翻頭先講嗰個嘅相對主義嘅嚴格定義嚟講，是容許的，就是這樣解咯，就是因為大家按照不同的一套思想來到做你的判斷。另外我又可以舉一個例子，這個呢就是天主教和基督新教在避孕方面的分歧。大家可能都聽過，天主教會官方來說是反對避孕，是天然嘛，要是啊，即是他们有一大套理论，如果你要读的话可能要读几十页几百页纸这样去学。那问题就是，假设我是一个天主教徒，我见到你这位新教徒基督徒会被人按照我的传统，我会批评你做错事，甚至我会很恶地闹你，甚至要你悔改，希望你做一个有道德的人。是没错。但是你作为一个基督教徒，你就觉得喂我没有做错啊。我自己读圣经，我教会等等，就算教会的信仰条文都没说错的，那我咪不接受你这个讲法咯。这个都是一个相对主义来的。用刚才那个定义呢，我作为天主教徒可以批评你，你作为基督徒可以反对，亦都可以批评我，就说我很戆居啫，为什么你要反对避孕。按照这个定义呢，就是我们仍然可以对其他人作出道德判断。但是呢，我们就要明白，原来我们的判断背后基于的理论呢，就不是大家双方都接受。所以呢，就在这里才会讲话要有点宽容。讲了都差不多十分钟了，或者我做少少总结，就当在这一节完结，然后我们稍后先再去另一个题目。首先第一点我想提出的呢，就是我们要对这个道德相对主义呢有正确的理解。你不可以即随便批评人家一些东西是人家都没什么讲过。即是举个例子，在护教的时候有些非信徒可能会拿着几个基督徒的坏榜样，说某某牧师都搞婚爱情。一竹竿打一船人。他就想一竹竿打一船人，说整个基督教都是没用的，都是坏的。你作为基督徒你当然是不高兴的，你觉得他误解你们。咁而家调翻转啦，你去批评嗰啲嘅无神论者或者哲学家讲道德相对主义，冇错。但系你都唔系讲佢真系讲紧嗰样嘢，系系。咁佢都唔高兴啫，系咪？
所以呢一点我真系唔系好明白，点解有啲护教学家可以继续执住嗰个好肤浅嘅相对主义，一路猛咁嘈。咁但系人哋真正讲嗰套咧，你就唔系点提嘅。系，我谂教会里面咧好多时有个问题，就系咧啲信徒咧好崇尚或者好着迷于咧有啲好单方面、好简单嘅一啲论述。咁咧我哋就一听咗，我哋就觉得啊呢、這个系绝招嚟噶啦。咁我哋就好少去深思去谂清楚。嗰啲绝招仲要系咧，你用三分钟已经可以指出佢所有错误。然之後將佢抌落垃圾桶咁樣，係啦，好犀利噶！我都希望咧，就係、是、透過呢個節目同、大家講翻，就是、有啲嘢我哋要諗得深入少少。如果唔係咧，你就變咗自説自話，係啦，或者自打嘴巴啦，或者自打嘴巴，係啊。最後補充一句咧，就係、是、假如我哋見到呢個世界裏邊有好多嘅非信徒個道德生活好差，即係離婚啊咩都好啊，殺人放火嗰啲更加嚴重啦嚇。其實從嗰一個嘅觀察咧。我哋系唔能够推论出佢哋相信咗一种叫做道德相对主义嘅嘢，因为可能佢哋都会有一套绝对嘅道德思想，可能佢哋做紧啲错事嘅时候，自己都觉得自己唔啱，但已经系用基督教嘅讲法，肉心灵愿意，但系肉体却软弱，非信徒都可以有呢个现象嘅、哦，但系点解好多时候我哋一睇到呢啲非信徒？佢某啲行為咧係叫做不合乎道德啊，唔夠好嘅時候，我哋就即刻就批評佢哋係道德淪亡或者係道德相對咧。咁呢個咁嘅推論本身都已經係好有問題噶啦。咁呢、這個暫時我哋就不如講到呢度為止啦。喺呢一節裏邊最少限度咧，我哋澄清翻乜嘢叫做道德相對主義。咁我哋可以另一節再講一啲相關嘅題目。多谢收睇盛会网台，记住 like、comment 或者订阅 subscribe 我哋啊！